네, 안녕하세요. 냉장고마인고에달리기입니다. 오늘 할 거는 또 펭귄 달리기? 아무튼 해봅니다. 뭐야? 자, 갑니다. 호짜 호짜 야, 바로 딱 점프 피해주면서 뭐야 이렇게 면서 딱 이렇게 맞으면서 후앗 간 다음에 딱 꺾어주면서 간다 너무 늦었죠. 간다. 오짜. 너무 어렵다. 어짜. 아 5천 넘는다. 이번에 5천 넘는다. 그리고 내가 게임 최고 기록 메카 못 깨면은 진짜 이건 아니겠지. 나는 깬다. 깨야 돼. 진짜 이거 못 깨면은 진짜 이거 1000 넘는다. 내 최고 점수 넘는다. 정신차려. 순간적으로 망했다. 야, 이거 한번 써야겠다.
그래도 이걸 받아서 죽는다잉. 이게 물고기 그게 1000개, 이건 1000개를 모아야 돼. 이거 5천! 아이, 괜찮아. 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 오케이. 나 지금 이거 찍고 있어. 어? 어디 볼까? 아, 진짜 이번 5천 넘자. 6천 가자. 6천. 제발 6천은 가야지. 제발 가자. 제발. 제발 가자. 가는 거야. 가자. 이번에 안 깨면 벌써 시간이 이렇게 됐네. 네, 이만큼 났네요. 다음에도 또 와주시기 바랍니다.